Bwsaini nokni kharwi phaimani yagulo bini thagoni nogono rituku bai khe kotok sarwi thwikha bisi 17 umorni umor kasuya khoroksa hamjwk, bini mung Koyel Ghosh, patimung Teliamura thanani DM Colony amchaio. Umor kasuya sinino kaijakmani bagwi haino hai nukhungni jwngjal tei bwsai bwkrasongni satokmani soimanya wngwi sak sakno bwtharwi khibika bisi 17ni umorni umor kasuya khoroksa hamjwk. Bini mung Koyel Ghosh. Kaijakmani bisingni yagulono thwinani lamano sai naharnani nangkha Koyel. Kaijakmani yagulono salbrumno bono butok tei torturing khlaio bini bwsai Gobindo Bonik tei bini bwkra Gopal Bonik hwnwi thwinai hamjwkni nokni borokrokni kok silsamung. Aboni bagwi paithago lai thanai sangrong salo bwsaini nok Agartala Aralia amchaini kharwi thangwi Teliamura DM Colony amchaini bini thagosongni nogo sogwimani koktwma. Haiphano phone khlaiwi bono bini bwsai sikri sokra tei damrokmung rohormani koktwma. Aboni bagwi paithago first salo bini thagosongni nogo rituku bai kotok sorwi thwikha bisi 17ni umorni umor kasuya a hamjwk. Koktwma mankheno amchaio thangwi soikha Teliamura thanani police. আমি এই জায়গার থেকে আইছি, আইসে কই ডাকতাছি, তাইলে জল দিত আমারে। এই যায় তো আর আসার আর শব্দ করে না। এই কুদাল টুকুল এখানে রাখছি। একটা সেটা আমি যে গরম ছবি দিছি, আমি ভাবছি তাই ঘুমাই দিছে। এখন দোয়াটা ছাড় হইছে বলে দেখি লোকে আইছে। দরজা কি বন্ধ আছিল? না, না, দুটো খোলা। খোলা আছিল। হ্যাঁ। আপনার কি হয়, মারা গেছে? আমার নাতিন। নাতিন, নাম কি? ওই কোয়েল ঘোষ। কোয়েল ঘোষ, বয়স কত? 17। বিবাহিত না অবিবাহিত? বিবাহিত। কবে বিয়ে হইছে? বিয়া হইছে মনে হয় বছর 1.5-2 বছর হয়ে গেছে। মাইনর অবস্থায় বিয়ে হইছে? না, না, তারা ভাগ্যা গেছিল। ভাগ্যা গেছিল। এই মারা যে গেছে, এটা কি বাবার বাড়ি না স্বামীর বাড়ি? আমার দাদুর বাড়ি। মানে যে মারা গেছে, সেই মেয়ের কি? দাদুর বাড়ি। মেয়ের দাদুর বাড়ি। হ্যাঁ। এখানে কি লিগে আসলো? এরা তারা বেড়াইতে আসতো। আমি তারা শুরুর থেকে ফাইলটা বড় করছি। আচ্ছা, আচ্ছা। তারা আর বছর ঘর থেকে ধরতে গেলে আমার বাড়ি। অনো আছে ওই নাতিটা। ওই, এটা এখনো আছে আমার এখানে। তার বড় বোন একটা আছে, এটাও শুরুর থেকে বড় হয়েছে আমার এখানে। এটাকে বিয়া দিছি আগরতলা ভুবন পার্ক। ও আইবো এখন, তাই আইতাছে। স্বামীর বাড়ি কোন জায়গাতে? আর মারা যে গেছে ওনার? এটা আগরতলা আরেকটা। কি কারণে মনে করতেছেন এই সুইসাইড করছে? এটা এখন তারা তারা কিতা করছে, এটা তো আর আমি কইতাম না। এখানে ঝগড়া হইছে। কালকে একটু শুনছি, ওই তারা ভাই বোন এখানে কথা শুনছে, আমি বড় বই আসলাম, এখান থেকে ফোন করছে তাই, তাই বলে টাকা 5000 দিয়েছে। মারা যায় সুইসাইড করছে যে? আমার বোন। বোন? কি কারণে মনে করতেছো করছে ঘটনা? বলতে তারা, এরা বাড়ির ঝামেলা হইছে আর কি, আর 5000 টাকা বলে তাই শ্বশুরে তাই লই আইছে, 5000 টাকা তো চুরি করে বলে লই আইছে, তা লই সেটা বাড়ির দরবার কি। তে তাই কইতাছে, "আমি 5000 টাকা আনছি না, আমি তোমার করতে দিব।" তে তাই না কইতাছে, "না, তুই 5000 টাকা নিছস।" এবার ইতা লই সে তাইরে মার দিয়ে দিছে। তাই পরশু দিন আই বসে দাদুর ভাই। আর সেটা তাই তারা বাড়ি থেকে ফোন আইছে আবার তার কাছে। ফোন কইরা কইছে, "কিলো, তুই যদি বালা চাস, টেকা আইনা দিয়ে জিগা।" যে তাই কইতাছে, "আমি তো টেকা আনছি না, আমি তোমার করতে দিব টেকা।" ইতা কইছি না, তাইরে বহা বাজ্য হইছে। তো তাই এনো মোবাইলটা আসার ভাঙ্গা লিছে, ভাঙ্গা সেটা আমার কইতাছে, "আমি কি থাকতাম না মরতাম?" এই কথা কইসাত গেছে সানো, সান টান কইরা ঘুমাই দিছে। আর ঘটনা তো আজ দিয়ে গেছে আমার। মানে শ্বশুর বাড়িতে ঝামেলা চলতেছিল? হ্যাঁ, হ্যাঁ, হ্যাঁ। বোনের জামাইর নাম কি তোমার? গোবিন্দ বণিক। বোনের জামাইর নাম? বোনের জামাইর নাম? গোবিন্দ বণিক। গোবিন্দ বণিক। Mangkwthwi tikhlaimani yagulo postmortem khlainani bagwi Koyel Ghoshni mangkwthwino Teliamura sakhamnogo rohorkha police. Teliamurani simi Hironmoni kokthum, Chini Khorang.